นี่คือบริเวณศาลาสระพังทองหนองหานได้นี่ คักและศาลาเพิ่นก็ได้ นี่คือศาลาสระพังทองหนองหาน สกลนครนะ อันนี้ ตอนเช้ามื้อนี้ผู้ข้าพามาเบิ่งสระพังทองหนองหานเด้อ เสียงนกก็ฮ้องไป นี่คือสระพังทองหนองหานนะหม่องนี้ พาบ่าวทองคำพาชม พามาเบิ่งอันสระพังทองหนองหานละ อันนี้ก็คือศาลาบริเวณสระพังทองหนองหานนะหม่องนี้ เรียบแท้ก็เวิ้งว้างแล้ว ครึ้มฟ้าครึ้มฝนนะมื้อนี้ หากะแจ้งว่านี่มื้อนี้ ทำท่าฝนสิตกเบิ่งแล้ว แต่หากบ่ตกดอก ตกอยู่แต่ตอนเช้า แต่เช้าไปตกแต่พันยานไป บริเวณนั้นสระพังทองนั่น นี่แหละคือสระพังทองหนองหานล่ะนี่ ข้าเอาภาพเรื่องจริงผ่านจอมาให้เบิ่งนี่ล่ะ เป็นราวเหล็กนะ สะพานย่างอ้อมบริเวณสระพังทองหนองหานอันนี้ นี่ก็คือหนองหานว่าไง ข้างหลังก็เป็นสระพังทองเลย ภาพทิวทัศน์กะ โอ้ ป่าดง ป่าดง ป่าตะโทงเพิ่นดงหากินเบิ่งแล้ว นี่ก็คือเป็นหนองหานอันนี้ หนองหานสกลนครละมง เป็นเวิ้งว้างไว้นะ เวิ้งว้าง พังทอง พังทองหนองหานนะ พระเจ้าไม้แบบนี้นะ ราวเป็นไม้แบบนี้นะ ราวสะพานนะ นกก็ฮ้องได้ นี่แหละหนองหานสกลนคร ผู้ข้าเอาภาพสวยงามมาให้เบิ่งเนาะ ภาพหนองหาน ภาพหนองหาน มื้อนี้มาเมืองสกลนะ พาเมียมาหาหมอก็เลยเอาภาพสวยงามหนองหานมาให้เบิ่งง่ายๆ หนองหานสกลนคร เป็นเวิ้งว้างบัดนี้นะ บ่มี เป็นในมื้อนี้ บ่มีอันแหน่ แหน่ก็บ่มี เบิ่งแล้วเป็นแต่ป่างอยู่เท่านั้นก็ได้ บ่มีฮอดแหน่ มันแต่เก่ามีแหน่นะ แหน่หลาย ในบริเวณนี้ มื้อนี้บ่เห็นแหน่เลย แต่ว่าเห็นอันดอกบัวน้อยนี่ นี่ดอกบัวน้อยเด้ ดอกบัวยังบ่ใหญ่เบิ่งแล้ว บ่แม่นดอกบัว จักดอกหยังแหละ สีชมพู จักมันดอกสังนะ บ่จัก บ่จัก นี่ล่ะ หนองหานสกลนครน่ะ คักแล้วทิวทัศน์ นกก็ฮ้องนะ เจี๊ยวจ๊าว